ओं नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मुखं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमः वन्दे परमानन्दमाधवं। श्रीमद्भागवत प्रथम स्कंद एकादश अध्याय। श्रीसुक्त उवाच सुत कहन्ति सावधाने शृण सकल मुनिजने। येमन्ते निज राज्ये हरि मिलिले शंख नाद करी। से पांच जन्य शंख शब्द हरिला प्रजांक विषाद। सेनाद स्फुरे जेते नारे जन्म मरण पाप हरे। सेनाद स्फुरे घन घन शुणी सकल प्रजाजन। धामन्ति परमहर्षे कृष्णर दर्शन लालसे। विविध उपायन हस्ते मिलिले गोविंद ग्रते। रवि समीपे दीपपन्ति दिवसे जेसने दिशन्ति। से हरि परिपूर्ण काम आत्मा प्रकाशे आत्मा राम। तारणी कटे रुंड होई सकले शिरे कर देई। बालक पिता आगमने हरसे हुआई जेसने। आनंदे कृष्ण मुख चाहि कहन्ति शिरे कर देई। भोनाथ परम कारण तोहर अभय चरण। शिव विरंचि आदि देवे नित्य भजन्ति आत्मा लाभे। सेहित आत्मार कल्याण तोपादे ध्यान नारायण। से काल जगत संहारे तोहर सेवक न पारे। तू आम्भ पिता माता पति सर्वसंकल्प क्षमा गति। परम गुरु जे दैव्यत श्रुद प्राये बंधु सुत। तो बिनु न जानू तो किछि तू देव सर्व
শান্তি সাক্ষী অনাথ নাথ তু আমার দেব মানবে অগোচর তোর বদন নারায়ণ প্রেম তৃষিত নিরীক্ষণ সে সুখ ঘেনি যেতে বেড়ে কুরুনগরে বন্ধু মেলে ইচ্ছারে কলু তু গমন তোতে ন দেখি আম্ভ মন ক্ষণক কোটি যুগমণু দিবস রজ নিনগণু কোটি নয়ন জন্তু বাহি কি করে রবি যেবে নাহি তোহরা প্রসন্ন বদন অখিল তাপ বিমোচন চির প্রবাসে তান দেখি আম্ভ জীবন বড় দুঃখী হেমন্ত জন মুখ শুনি আনন্দ প্রভু চক্রপাণি অমৃত লোচনে অনাই পুরে প্রবেশ ভাবগ্রাহী যাদব সাত বংশ মিলি সবদে পুরে মহিস্থলী মত মাতঙ্গ অশ্বক্ষর রথে মণ্ডনী অলঙ্কার পদাতি বড় অপরিমিত ধাবন্তি বীর যুথ যুথ চলন্তে চতুরঙ্গ বল পাতালে কম্পে নাগকুল সকল বৃক্ষে পুষ্প ফল আশ্রম লতা দ্রুম মেল আম্ব কদলী নানা বর্ণ জলে ক্রীড়ন্তি বিহঙ্গম তোরণ পুরা দ্বার মার্গে উঁচে বন্ধন নবরঙ্গে ধ্বজ পতাকা ছত্র সোহে সুন্দর পথ মন মোহে মার্জনা করি যে ঝাপুরি লতা কুসুম গন্ধবারি পূর্ণ কলস ধূপ দীপে জয় শবদ নানা রূপে কৃষ্ণর আগ মন জানি সকল দিজে বেদ ভণি রাম ক্রূর উগ্রসেন কৃষ্ণর যেতে কনন্দন হরস উপু
জিলামন উপেক্ষী শয়ন ভোজন উত্তম হস্তি সজকরি যাদবে মঙ্গল উচারি মঙ্গল বেদ মার্গে স্ফুরে মার্গে চলিলে বিপ্রবরে শঙ্খ মহুরি ভেরি তুরি যে বাদ্য মঙ্গল উচারি হেমন্তে পুরা জনে পথে আনন্দে মিলিলে সমস্তে সতে সহস্র বারঙ্গনা যে রূপে জগত মোহনা কুণ্ডল লম্বিত শ্রবণে নূপুর বাজই চরণে সুন্দর পঙ্কজলোচন নয়নে পুরিত অঞ্জন অলকা তিলক কুসুম দেবমানবে মনোরম নর্তকী বন্দী গণসূতে আগে চলন্তি যুথে যুথে কৃষ্ণর অভূত চরিত মঙ্গল কলে বাদ্য গীত চলিলে শ্রীকৃষ্ণর পাশে সকলে পরমহরসে গোবিন্দ দেখি পুরজন তক্ষণে উপেক্ষী শয়ন যে হরি সর্ব গুণনিধি বন্ধু পূজিলে যথাবিধি তাহাকু করি নমস্কার আনন্দে ধরি করে কর কাহাকু কলে আলিঙ্গন কাহাকু দিয়ন্তি চুম্বন কাহাকু মন্দ হাসে চাহি ভাবে তো শিলে ভাবগ্রাহী আশ্বাস করি পুরজনে তোষিলে বিপ্র জনে ধনে চণ্ডালু ব্রহ্ম যায় পূজা করি তোষিলে দেবরাজা কুল পূজিত জ্ঞানটি বৃদ্ধ কৃষ্ণকু করি আশীর্বাদ পুরে প্রবেশ জনার্দন দ্বারকাপুরে বন্ধুজন তক্ষণে গলা দূর করি আরোহী অটালি পাচেরি নানা মঙ্গল নিজপুরে কৃষ্ণ বদন
নিরন্তরে দেখি সন্তোষ হই মনে অমর জেনে সুধা পানে লক্ষ্মী নির্মাণ যার অঙ্গ কেলভি পারে তার সঙ্গ সাধু সুপুণ্য যার গাত্রে প্রাণী লোচন জ্ঞান মাত্রে যাহার চারি ভুজ তুলে বাসব আদি দিগ পাড়ে যাহার অভয় চরণ ভক্ত জনকৰ শরণ ধবল ছত্র কেবা ধরে কেবা চামর বিঞ্চে করে জয় শবদ কে করন্তি কেবা কুসুম বরসন্তি রথে গোবিন্দ তনু শোভা কিবা উপমা আম্ভে দেবা হৃদয়ে লম্বে বনমাল শ্রবণে মকর কুণ্ডল পিতবসন মধ্যভাগে যেনে বিজুলি নীল মেঘে অর্কশ শাঙ্ক চক্রচাপ শোভাবে নিকাঞ্চন রূপ পুরে প্রবেশ ব্রহ্মরাশি তক্ষণে মাতৃ গণে আসি আনন্দে কলে আলিঙ্গন কৃষ্ণকু করিণ কল্যাণ দেবকী আদি পিতৃনারী চরণে নমিলে মুরারি সকল মাতৃ গণ মিলি কোলে বসাই বনমালী অত্যন্ত পুত্র স্নেহ ভরে ক্ষীর স্রবই পয়োধরে অতি আনন্দে অশ্রু নেত্রে পুলক রোম পন্তি গাত্রে মাতৃগণଙ୍କ সঙ্গে হরি নিজ ভুবনে বিজে করি 16,000 নারীঙ্কর বিরাজে রত্ন ময়পুর সকল কামনারাম জহি বিজয় পুণ্য কাম মায়ার বলে বনমালী পত্নী ভুবনে বিজে করি অষ্টাধিক শতনারী 16,000 পরিবারী পশিলে এতে
रूप होई हास्य कटाखे मन मोही भवने देखी निज पति संभ्रमे सकाल जुबती पूरे गोविंद मुख देखी निर्मल कले बेनी आखी अंतरे स्वामी रूप धारी निबिड़े आली गणकारी स्वभावे लज्जित बदन लोतके पूरित नयन कृष्ण को पाई एक चिते तथापि कृष्ण पदाग्रते अति पीरति नव नव स्वामी चरणे कले भाव पतिंक पाद सेवा कले केताहा छाड़ी पारे भले लक्ष्मी जे स्वभावे चंचला सेही न छाड़े प्रतिबेला यही प्रकारे नरहरि बले धरणी भाराहरि दशयुत राजा गणे उभारी संहारिले रणे कली भी आई नारायण अनल जेन्हे समीरण नासिला अहंकार क्रोधे विमाने बसी निरायुधे सोमाया बले नरहरि मनुष्य देहे अवतारी अज्ञानी जेन्हे गृहे रही बंचाई भार्या रत होई पत्नीर नाना प्रेम रंगे जंत्रित मोहित नांगे कृष्णर जेते नारी गणे सुंदरे मोहंती मदने स्वभावे प्रेम छंदर से नित्य सेवंती कृष्ण पासे विविधाली गण देई जामन न पारिले मोही ये जीव लोक काहू जाने अपना तुल्य करी मणे काहू पारिब बस करी नीलप प्रभु नरहरि से हरि श्रीपद्मचरण सुजने चिंता अनुख्यान कहई विप्र जगन्नाथ
प्रथम स्कंदे भागवत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 82 प्रथम स्कंदे श्रीकृष्ण समागम नाम 11 अध्याय।